กราบสวัสดีกับเอฟซีพี่น้องเกษตรกรชาวนาเฮาทั่วประเทศพี่น้อง เอ้า ข่าวดี โอ้ย ชาวนาเกษตรกรชาวนาได้สามเด้งเด้อบัดนี้ ได้สามเด้งเด้อ ก็ถือว่ามีเป็นความโชคดีของเกษตรกรชาวนาเฮาอยู่ เด้งแรกก็คือเงินไร่ละพันนี่ล่ะ ของพ่อใหญ่การเบิดล่ะ เงินไร่ละพันของพ่อใหญ่การได้เมื่อวันที่ 18 ที่ผ่านมาเนาะครับเนาะ ได้เมื่อวันที่ 18 ที่ผ่านมา ก็เบิดละละเงินน่ะ เบิดละ แต่ว่ามื้อนี้เพิ่นจ่ายอีกรอบหนึ่งเนาะครับเนาะ สำหรับผู้ที่ตกหล่นหลังจากวันที่ 18 มา เงินไร่ละพัน ในส่วนของ ธ.ก.ส. โอนเข้าตั้งแต่เมื่อคืนแล้ว ไผยังบ่ทันได้มีอีกบ่ ถ้ายังบ่ทันได้ก็รอรอบต่อไปก็คือวันที่ 18 เด้อ วันที่ 18 ตุลาพุ้นแล้ว ออกพรรษาแล้วพอดี อีกบ่กี่มื้อก็ออกพรรษาละ วันที่ 7 นี่ออกพรรษาเด้อพี่น้องเด้อ ไปทำบุญกันเนาะครับเนาะ ดอกแรก ความโชคดีชั้นแรกก็คือเงินไร่ละพัน ไปฟังท่าน สส. ชัชวาลเพิ่นเว้าพี่น้อง วันนี้วันที่ 18 กันยา ดีใจกับพี่น้องเกษตรกรชาวนาครับ ที่ได้รับเงินช่วยเหลือไร่ละ 1,000 บาท เป็นรอบที่ 2 จำนวน 1.9 ล้านราย แต่ยังเหลืออีก 1.1 ล้านราย ก็คงจะเป็นรอบที่ 3 ที่ 4 ต่อไป ปัญหาที่เกิดขึ้นมีอยู่หนึ่งเรื่องท่านประธานครับ นั่นก็คือพี่น้องเกษตรกรบางรายครับ แจ้งว่าเงินเข้าบัญชีแล้ว แต่ถูก ธ.ก.ส. หักเงิน เข้าใจว่าหักหนี้บ้าง หักค่าธรรมเนียมบ้าง ผมก็เลยอยากฝากท่านประธานไปยัง ธ.ก.ส. ครับ จริงๆ แล้ว ธ.ก.ส. สำนักงานใหญ่ ไม่มีนโยบายหักหนี้ หรือหักเงินของพี่น้องเกษตรกรครับ มีหนังสือออกมาชัดเจน สั่งการชัดเจนครับ แต่อาจจะเป็นความเข้าใจผิดของพนักงานบางสาขา เพราะฉะนั้นอยากให้ทาง ธ.ก.ส. สำนักงานใหญ่ครับ ช่วยกำชับเรื่องนี้ไปยังสาขาต่างๆ ทั่วประเทศอีกสักครั้งหนึ่งครับ เพื่อประโยชน์ของพี่น้องประชาชนครับ ด้วยความเคารพ เอามาต่อดอกที่สองพี่น้อง ในส่วนของความโชคดีของคนไทยทั่วประเทศก็ว่าได้นะครับเนาะ โดยเฉพาะคนที่ถือบัตรสวัสดิการแห่งรัฐ ก็คือคนละครึ่ง คนละครึ่ง บ่แม่นวัดครึ่งหนึ่ง กรรมการครึ่งหนึ่งเด้ อันนี้นี่ประชาชนที่เป็นคนไทยอายุ 16 ปีขึ้นไป ได้มีสิทธิ์ได้คนละครึ่ง รัฐบาลจ่ายให้ครึ่งหนึ่ง สรุปแล้วก็คือทุกเพศทุกวัย บ่ว่าเสียภาษีหรือบ่เสียภาษี หรือว่าอายุเท่าใด ก็ 50-50 เบิดเนาะครับเนาะ ในการจ่ายครั้งนี้ แต่ว่าผู้ที่ถือบัตรสวัสดิการแห่งรัฐ ก็ผู้ที่ถือบัตรสวัสดิการแห่งรัฐนี่จะได้ก่อนหมู่ละ จะได้ก่อนหมู่ละ จะได้ก่อนหมู่ก็คือปลายเดือนตุลานี่เนาะครับเนาะ คาดว่าเพิ่นจะโอนเข้าให้ก็คือ 2 เดือน แบ่งเป็น 2 เดือน ตั้งแต่เดือนพฤศจิกา